Good morning. 오늘의 탄생화입니다. 오늘은 12월 28일의 꽃, 돈나무. 꽃말은 포용, 한결같은 관심입니다. 이름만 들으면 언뜻 돈이 벌리는 나무 같죠? 사실 이제 그 꽃에서 나는 그 냄새가 예전에 시골에서 그 똥냄새가 난다 해가지고 처음엔 똥나무라고 했는데 동나무로 했다가 이제 돈나무로 되었습니다. 이 좋은 향기를 생각하면 빨리 명예가 회복돼야 될 그런 이름이 아닐까 싶습니다. 이 염해나 공해 이런 건 좀 잘 견디는데 추위에 좀 약해서 저 남부 지역에 이제 정원용으로 아주 잘 활용이 되고 있고요. 중부 지역에서는 이제 실내 식물로 이제 관엽으로 좀 쓰이고 있습니다. 이게 이제 봄이나 이제 초여름에 나오는 신초를 잘라서 이제 삽목하면 이제 쉽게 번식이 됩니다. 이게 돈나무과 집안이에요. 이제 한중일, 그 다음에 이제 호주가 고향인 이제 아열대 식물이죠. 이제 섬나무, 읍나무 이런 이름도 있습니다. 이게 포용, 이 괜찮은 리드라면 갖춰야 될 참 중요한 덕목이 아닐까 싶습니다.